오늘은 누룽지 통닭을 포장해서 먹었습니다. 안녕하세요. 원필름입니다. 이 비가 내리는 날 일산 탄현동 이 대림교회 근처에 위치해 있는 이 신호등 장작구이 일산점에 갔습니다. 신호등 장작구이 이 본점은 소호릉 쪽에 있는데요. 본점은 거리가 멀어서 못 가고 동네에 있는 이 장작구이집을 갔는데요. 솔직히 신호등 여기는 항상 지나다니면서 보기만 하다가 막상 이날 처음 방문해 봤습니다. 이 주차는 가게 앞으로 하시면 되고요. 이곳 영업시간은 오후 5시부터 밤 12시까지이고 쉬는 날 없이 매일 영업합니다. 내부는 좀 실내 포장마차 분위기처럼 좀 넓게 있는 것 같은데요. 일단은 이 주변에 되게 좀 맛있는 다른 식당들도 많아서 하여튼 되게 술 마시기 좋은 그런 곳이기도 합니다. 내부는 좀 어느 정도 사이즈가 있는 편이고요. 이렇게 간이 테이블들이 쫙 펼쳐져 있습니다. 손님들도 좀 있고요. 하여튼 되게 냄새가 되게 자극적인 그런 곳입니다. 메뉴판 보시겠는데요. 메뉴 되게 심플하니 다른 메뉴들 잘 보이고 물은 셀프네요. 저는 닭 장작구이 한 마리를 포장하였고요. 한 마리에 17,000원이네요. 이 닭 장작구이는 진짜 장작으로 이 통닭들이 이렇게 돌아가면서 맛있게 구워지고 있습니다. 그냥 보기만 해도 비주얼 정말 마음에 들고요. 닭 장작구이 한 마리 받아서 바로 집으로 갔습니다. 그럼 바로 이제 포장을 열어줬는데요. 이 닭 냄새 아주 맛있게 나고 뭐 콜라랑 이렇게 다 주셨네요. 거의 누룽지 통닭이라고 생각을 하시면 되는데요. 이곳은 근데 이제 누룽지 통닭이라고 부르기 대신에 그냥 닭 장작구이라고 부르고 있네요. 일단은 사이즈는 좀 그렇게 크지 않은 닭 사이즈고요. 구성은 심플하니 나쁘지 않습니다. 소스는 양념치킨 소스랑 저거는 무슨 소스지? 하여튼 이거 뭐 무치킨무 괜찮았고요. 그다음에 뭐 펩시 콜라도 작은 거 하나 줘가지고 입가심용으로 먹기 괜찮았습니다. 소금도 있어서 이렇게 접시에 덜어줬습니다. 그러면 닭 장작구이를 더 자세히 보도록 하겠습니다. 거의 누룽지 통닭이랑 똑같은 비주얼에 거의 똑같은 맛이고요. 이 장작에 구워서 그런지 향도 이 장작 향이 나는 것 같고요. 그냥 껍질 노릇노릇 맛있게 잘 고졌고요. 보기만 해도 좀 군침 나오고 아이들이 주로 집중해서 먹어줬는데 맛있다면서 확실히 잘 먹더라고요. 이 후라이드 치킨이랑 뭐 양념치킨이랑은 또 다른 맛을 보여주는 이 닭 장작구이인데요. 되게 이 바베큐식으로 구워졌기 때문에 딱 먹으면은 되게 좀 노릇 구수하게 맛있는 그런 맛을 느낄 수가 있습니다. 일단 이런 그 누룽지 통닭 같은 경우에는 솔직히 껍질이 가장 맛있는 것 같고 되게 살도 퍽퍽하지도 않고 무엇보다 이제 밑에 깔려있는 누룽지도 맛있어서 좀 한 끼 식사? 좀 다양한 맛을 즐길 수 있는 그런 음식인 것 같습니다. 뭐 맥주 안주로도 좋고 술 안주로도 좋고 좀 아이들은 식사용으로도 먹기에 좋은 그런 닭 장작구이란 생각 들었고요. 이 되게 맛있게 잘 고졌기 때문에 젓가락으로만 해도 뼈랑 살이랑 되게 분리는 잘 되었습니다. 일단 저도 일단 뭐 먹으면서 맛을 봤는데요. 확실히 누구나 좋아할 만한 그런 맛이고 이 닭에서도 장작 때웠던 그 나무의 맛이 좀 느껴지는 것 같습니다. 오랜만에 먹으니까 좀 맛있게 느껴졌고 이 밑에 깔린 누룽지도 참 마음에 듭니다. 그리고 닭 가슴살처럼 퍽퍽한 살도 전혀 퍽퍽하지 않고 좀 맛있게 먹을 수 있었습니다. 이 누룽지 통닭이기 때문에 누룽지 깔려 있는데요. 누룽지에는 이 삼도 들어가 있고 대추도 들어가 있고 또 은행도 이렇게 하나씩 들어가 있어서 또 먹는 재미 나쁘지 않고요. 저는 이날 뭐 술과 함께 이 장작구이를 좀 맛을 봤는데요. 술안주용으로도 딱 좋았습니다. 그리고 이 닭도 맛있지만 밑에 깔려 있는 이 누룽지도 이 찹쌀인데 참 맛있다는 생각 들었습니다. 되게 찰지고 이 고소하게 맛있는 맛이 되게 식욕을 좀 자극시켜 주더라고요.
정말 이 보통 누룽지 통닭 하면은 일단 일산에 게리몬 누룽지 통닭 본점이 있어서 게리몬을 좀 종종 가는 편인데요. 신호등 장작구이도 게리몬과 똑같이 맛이 똑같고 되게 뭐 하나 다를 게 없이 똑같다는 생각 들었습니다. 그리고 가격은 여기가 1,000원 더 싸지 않나? 라는 생각 들었고요. 뭐 닭 사이즈도 그렇고 전체적으로 다 똑같았지만 그래도 이것도 뭐 직영점인지 체인점인지 모르겠지만 본점이랑 거의 다 똑같은 것 같습니다. 난 신호등 장작구이는 처음 방문해 봤는데요. 난 이렇게 훈연된 누룽지 통닭 한 마리 먹기에 딱 좋은 곳이란 생각 들었고, 실제 가게에서 먹어도 맛있겠다는 생각 들었고, 좀 양 있는 사람 같으면은 1인 1닭도 할 수 있겠다는 생각 들었습니다. 오랜만에 이 누룽지 통닭 한 마리 포장해서 맛있게 잘 먹었고요. 다음에도 좀 맛있게 또 포장해서 먹고 싶은 그런 맛이었습니다. 나 영상 재미있게 보셨으면은 구독, 좋아요 눌러주시면 감사하겠습니다.